অনে যেত্তে আস্তে আস্তে এহন জোয়ান অইয়ন, বাফরে গোলামর নান ব্যবহার গরন, মারে বাঁদির মতো ব্যবহার গরন, ওই সূর্যত্তুন পাওয়ার আইগিয়ই দে। অ ভাই, হতদিন গরিবা? যেত্তে নাকি বয়স 50 ফারাই যাইবোই, অনে যেত্তে বয়স্ক অই যাইবান গই, সূর্য আসরত গিয়ই, এবার অনর সমস্ত শক্তি যেত্তে হারাই ফেলাইবান, হঠাৎ গরি একদিন সময় আইবো, সূর্য যেন ডুবি যাগই, অনর হায়াতর রশিও আজরাইলে আইয়েরে হাডি দিবো। অনত্তু কিচ্ছু নাই তো, বেগ্গিন দিয়ে দে হনে? আল্লাহ। কিয়র মাধ্যমে? শুরুর জগতর মধ্যে মা বাফর মাধ্যমে। মা বাফে যদি এর ফোয়ালর প্রতি দয়ালু ন অইলে, হনো ফোয়া দুনিয়াত বাঁচিত ফারিবো না। হাঁদের দে অবস্থাত মায়ে যদি ফালঙত্তুন মালা মারে, ফোয়া মরি ন যাইবো নে? এন ফুস মাইস্যা শীতর মধ্যে ফেশাব গরি দিয়ে দে মারে। মায়ে যদি এক্কা গরি কঠোর অইয়েরে ফোয়া ইবারে যদি আর ন চায় দে অয়, ইবারে যদি এরা আর লালন ফালন ন গরে দে অয়, ফোয়া ইবা হনোদিন মানুষ অইত ফারিবো না। আল্লাহ হদ্দে, বন্দা, তুঁই যেত্তে দুনিয়াত আগমন গরিগো কিচ্ছু ন জানিতা, তুঁই একেবারে দুর্বল আছিলা, এমনকি তুঁয়াত্তুন চাবাইবল্লা দাঁত ফইয্যন্ত ন আছিল। আমি আল্লায় দয়া গরি তুঁয়ার মার বুকর তরল দুধ দি, দাঁত দিয়েরে চাবা ন ফরে দে এইল্লা জিনিস দি, আমি আল্লায় তুঁয়ারে লালন ফালন গরিগি। সুবহানাল্লাহ।